เถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอเจริญปอน ความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาทีเถิงตี 5 อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่งโดยประมาณ ก็วันนี้ก็มาเป๋นวันปุ๊ดตี้ 23 เดือนกุมภาพันธ์ พุทธศักราช 2565 มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยม ก่อนตี้จะได้สดับรับฟังพระสัทธรรมเตสนา ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา เฮาก็มาไหว้พระตวยกั๋นก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย เปื้อตี้จะได้เป๋นก๋านย้อมจิตย้อมใจ๋ หื้อจิตใจ๋เป๋นดั่งภาชนะรองรับเอาธรรมะแห่งองค์สรีสัพพัญญูพระพุทธเจ้า เอาประนมมือพร้อมกั๋นเน่อ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ผีสางพายเผต ทุกตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำหน้าตี้หนองกว้างต่อกว้าง แตกตี้ฟองหน้าหนองหน้านอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะท้านพระพุทธัง เลยจุ่งมาผายโผดอนุญาตโต้ษโผดผูกข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จังฮ้ายคายคะจังงาซับดิน โปน้ำหน้าเลน ลงพัดผายขอจ้างผายหากตบเต้าพญามารฮ้องอ้าวอ้าวปูนกั๋วกับยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พ พระปุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กั๋นว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณโกศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เฮาได้ไหว้พระ กล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋เป๋นตี้เรียบร้อยแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย เอา ต่อไปก็จะได้ฟังน้ำฟังธรรมกั๋นเนาะ ศรัทธาญาติโยม ป้อออกแม่ออก สาธุชนตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ต แล้วก็ศรัทธาญาติโยมตี้ฟังตางระบบเฟซบุ๊กไลฟ์ ก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี อ้าว ต่อไปก็จะได้เตสน์น้ำเตสน์ธรรม พระเจ้า 10 จาติ ผูกถ้วนสาม พระสุวรรณสาม ยิ่งด้วยเมตตาปารมี ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนา พระสุวรรณสาม เป๋นจาติตี้สามขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญญาโญ เป๋นโต ทรงก๋านโต เวลาโก ภาสยา เสงโก ตัสสะ ญาณาทะโย โลกานาโต หิตาทะยา จินเต คะตวานา ปะปุง สุวรรณตัง นะมามิหัง สาธุ สุราสัมปุริสะตังหลาย อันนั่งอยู่ฟังธรรม จุ่งปากั๋นจ๋ำแต่ต้นเถิงป๋ายแด่เต๊อะ ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋น เป๋นเก๊าติโลกาจารย์ เมื่อสร้างสมภารบารมีแต่ก่อน วันนั้นพระก่อนได้เอาจาติเป๋นพระสุวรรณสาม อันเถิงอันตรายเป๋นตุ๊กข์ยากมากนัก โดยเตจะบุญสมภารบารมีอันได้กระตำเปียรยังเมตตาบารมี ยังได้รอดป๊นจากอันตรายตังหลาย ได้เถิงสุขสามประก๋าน ดังพระตรงญาณสัมมาสัมพุทธเจ้าหากเตสนาไว้ ดังเฮาจักวิจัชนาไป ไปนา ผู้มีปัญญาเปิงจักฮู้แม่นี้เต๊อะ กิรา ดังจักฮู้มาในอดีตกาเล ในกาละอันข้ามล่วงไปแล้ว เสี้ยงเจรกาลนานนัก วันนั้นยังมีบ้านอันนึ่ง เป๋นบ้านพรานเนื้อ อยู่แดนข้างขอกไปนอก เมืองปาราณสี อันมีดีไก๋แม่น้ำอันนึ่ง จื้อว่านาทีโสสามันตะ ว่าอั้นแล ตะตา ในกาละนั้นไส้ ยังมีปุคคละผู้นึ่งต๋ายจากพรหมโลกก็ได้ ลงมาเกิดเป๋นลูกพรานผู้นึ่ง จื้อว่าตุกุลกุมาร ว่าอั้นก็มีแล แล้วยังมีบ้านแถมนึ่งอยู่ฝั่งก้ำหน้ากั๋นแล เมื่อนั้น ยังมีนางผู้นึ่งต๋ายจากพรหมโลกก็ได้เอาต๋นลงมาเกิดเอาก๋ำเนิดเป๋นลูกสาวแห่งนายพรานผู้นั้น จื้อว่านางปาลิกากุมารี ว่าอั้น ตันโตปะลัง ลำดับนั้นไป ไปนา ข้าตังสอง ขึ้นใหญ่มาแล้ว อายุได้ 16 ปี๋ ดังอั้น ส่วนอันว่าพรานตังสองป้อแม่ก็มาเจียรจากั๋นว่า จักเอาลูกตังสองหื้อแก่กั๋น ว่าอั้นแล และมักว่าเจ้าตังสอง ได้เป๋นผัวเมียกั๋นแล้ว ดังอั้น ปุคคละตังสองนั้นก็บ่ควรเก้าโดยกิเลสและกามตัณหากับกั๋นสักอัน เสมือนดังคนญิงจายตังหลายในโลกก็บ่อาโภคไปโดยกามคุณ เต้าว่าอยู่โดยกับกั๋นบ่ได้ เป๋นดังพรหมตังหลายมวลหมู่อันตี้อยู่กับกั๋นในจั๊นฟ้าพรหมโลกก็มีแล แถมประก๋านนึ่งนั้น ปุคคละตังสองก็บ่กระตำกรรมอันเป๋นบาป คือบ่ฆ่าสัตว์ตัดจีวิต เต้าประกอบไปโดยศีลธรรมเมตตาภาวนาไปใจ๊ใจ๋ ก็โดยเหตุว่าเป๋นอารัมมติแห่งต๋นแด่พรหมโลกลงมาเกิดนั้นแล ในกาละเมื่อนั้น ป้อแม่ตังสองแห่งเจ้าโตโกลากุมารก็กล่าวว่า ดูราลูกฮักตังสองเฮย หนอเนาสูตังสอง เป๋นผัวเมียกั๋นแล้วเล่า สังบ่กระตำกรรม ก๋านตังหลายตังหากิ๋นสังสักอัน คือมีต้นว่าละเนื้อเบือปลาและยิงนกเป๋นต้น สังบ่กระตำก๋าน อันเป๋นฆราวาสยาวเฮือนอันใด กั๋นว่าเมินนานไป สูจักเอาสังมากิ๋นมาเลี้ยงกั๋น อันจาตินั้นโตโกลากุมารก็กล่าวว่า ข้าแด่ป้อแม่ตังสองเฮย อันว่าผู้ข้านี้บ่อยากจักกระตำสังสักอันแล เต้ามีใจ๋ใค่บวชถือผนวชเป๋นจีอยู่ป่า ขอป้อแม่ได้อนุญาตหื้อเขือข้าตังสองนี้ได้ออกไปบวชเป๋นจี อยู่ดงลีแด่เต๊อะ ว่าอั้น เมื่อนั้นก๋านป้อแม่ตังสองอนุญาตแล้ว โตโกลากุมารกับตังนางปาลิกากุมารีผู้เป๋นเมียก็ปากั๋นเข้าไปสู่ป่าไม้หิมพานต์ ผาโล เปื้อว่าจักบวชเป๋นฤๅษี ก็มีวันนั้นแล สักโก เตวราชา อันว่าพญาอินตาอยู่ฟ้า ก็หื้อเจ้าบุญกาเวสุกรรมเตวบุตรลงมาเนรมิตแต่งแป๋ง ยังศาลาอาสรมกับตังอัฐบริขารเป๋นปริวารของใจ๊แห่งนักบวชตังมวล แล้วเวสุกรรมก็เสด็จสู่จั๊นฟ้า และนา ตี้นั้นเจ้าโตโกลากับนาง ผู้เป๋นเมียก็เข้าสู่ศาลาตี้หั้นแล้ว ก็หันยังอัฐบริขาร ก็มีใจ๋บานจมจื้น ก็ปากั๋นอธิษฐานตื้อบวชผนวชเป๋นฤๅษีแลนา แต่นั้นไปไปนา เจ้าฤๅษีตังสองก็บำเพ็งธรรมเมตตาภาวนา ยังพรหมวิหารอยู่ใจ๊ใจ๋ นับอันได้หลายปี๋ ก็ได้สุขสวัสดีบ่ขาดแลนา สักโก เตวราชา อันว่าพญาอินตาก็ลงมาอุปถากฮักษายังเจ้าฤๅษีตังสองเป๋นนิจก๋านบ่ขาดหั้นแล เอกเตวสัง ยังมีในวันนึ่งไส้ กำแต่ไท้ปางหลังมาปะปังตอบสาย คือฤๅษีตังสองมีต๋าอันจักบอดมัวมืดไปบ่หันอันใดนั้นแล ตี้นั้นพญาอินตาอยู่ฟ้าก็ขวาดฮู้โดยญาณว่าฤๅษีตังสอง ก๋านว่าต๋าบอดดังอั้น ในกาละนั้นไปไปนา จักบ่มีใผมาอุปถากฮักษาป้อเฝ้า ตี้นั้นเต๊าเป๋นเจ้าอินตาก็เจียรจากล่าวเซิ่งเจ้าฤๅษีตังสองว่า ข้าแต่เจ้าฤๅษีเหย แต่นี้ไปไปนาบ่นานเต้าใด อันว่าต๋าแห่งเจ้าตังสองก็จักบอดเสียบ่หันสังสักอันแล ว่าอั้นเจ้าตังสองจั่งผาถนา เอาหื้อได้ยังลูกจายไหว้อุปถากก็ควรจะแล หิโดยมีแต๊ อันว่าข้าก็หากฮู้ว่าเจ้าตังสองนี้ก็บ่มากติยินดีในกิเลสกามคุณแล ตะว่า โดยมีแต๊เมื่อนางปาลิกาสินี กันว่าเถิงยามนางประกอบโดยอุตุมีฤดูเมื่อใดดังอั้นในกาละยามนั้น เจ้ากูเอามือลูบสะดือหรือว่าต๊องน้อย แห่งนางปาลิการาชินีนั้นเตอ เมื่อนั้นลูกผู้จายก็จักจักเอาปฏิสนธิก๋ำเนิดจะแลว่าอั้น เมื่อนั้นโตกุลกุมาร ได้ยินกำแห่งพญาอินตาอันมาไขกิริยาบอกเหตุดังอั้นในกาละนั้น ไปไปนาเมื่อนางปาลิกาสินีเกิดมีอุตุฤดูดังอั้น เจ้ากุตุโลกุมารก็เอามือกำตี้สะดือและต๊องน้อยแห่งนางปาลิกาหั้นแล ตันตาในกาละนั้นเล่า พระโพธิสัตว์เจ้าก็จุติจากพรหมโลกลงมาเอาปฏิสันธิก๋ำเนิดในต๊องนางผู้ประเสริฐปาลิกาสินี กันว่าได้ 10 เดือนบริบูรณ์แล้ว นางก็ประสูติลูกแก้วเป๋นจาย มีรูปองอาจผายล้ำเลิศ มีผิวพรรณวรรณะงามประเสริฐดังคำคา เหตุนั้นเจ้าปิตาสองป้อแม่จึงใส่จื้อหื้อแล้วแก่ใส่ใจ๋ว่าสุวรรณสามว่าอั้นนั้นแล อปาระภาเกแลกแต่นั้นไปไปนาป้อแม่ตังสอง ก็เลี้ยงดูเจ้าสุวรรณสามโดยอันหาหัวไม้และหัวมัน เจ้าก็จ๋ำเริญขึ้นใหญ่มาได้ 16 ปี๋แลนา เอกติวัสสัง ยังมีในวันนึ่งเจ้าตังสองป้อแม่ได้ไปหายังหัวมันลูกไม้ตี้ในป่าใหญ่ดงหนา จักปิ๊กปอกมาคืนสู่ยังตี้อยู่เก๊กหา ไปตันรอดเตื้อนั้น ในขณะยามนั้นมหาเมฆะอันว่าฝนหาใหญ่ก็ตกลงมาไขว้ดงหนามากนัก เจ้าราศีตังสองนั้นก็ปากั๋นแล่นไปสู่ยังตี้อยู่ฮ่มไม้เปื้ออาศัย บ่เกิดน้ำฝนสาดใส่ เจ้าตังสองก็หากว่าได้ไปยืนอยู่ตี้บนจอมปลวกอันนึ่งดังอั้นตะตา ในกาละยามนั้นน้ำฝนอันตกลงมามากนัก อันถูกเนื้อตั๋วเจ้าตังสองก็ไหลหลั่งย้อยไปสู่ยังตี้อยู่แห่งงูอสรพิษอันอยู่ในฮูปื๊นจอมปลวกตี้หั้นแลนา เมื่อนั้นอสรพิษงูเห่าตั๋วนั้นมันก็ได้สาบกิ๋นเหงื่อไคลแห่งเจ้าราศีตังสองดังอั้น มันก็คะนิงใจ๋ว่ามนุษย์จักมากระตำฮ้ายแก่มัน อันว่างูเห่าตั๋วดำ มันก็โกธาเกียจกล้ามากนัก มันก็รีบออกมาจากฮูมันมา บอดจาแล้วผูกปิดกาเข้าใส่ยังต๋าเจ้าราศีตังสองก็มีแล อันว่าเจ้าราศีตังสองนั้นก็มีต๋าอันมืดมัวเจ็บปวดมากนัก ก็ปากั๋นฮ้องไห้ลิล่ำไรโดยประก๋านต่างๆ นานาแล บ่อาจจักปิ๊กปอกคืนมาสู่อาสรมแห่งตนได้แลนา ตี้นั้น มหาสัตว์เจ้าสุวรรณสาม อันอยู่เฝ้าเก๊กหา ก็มาคะนิงใจ๋ว่า ป้อแม่เจ้าตังสอง อันไปแสวงหาลูกไม้ในป่าต๋าวัน ปอแลงกว่าจักดา ใก้ค่ำแล้ว สังบ่ปิ๊กปอกมาดังอั้นจา มหาสัตว์เจ้าล้ำเปิงใจ๋สันนั้นแล้ว ก็ปาเข้าสู่ป่าเศร้าดงนา ไปหาป้อแม่ตังสอง ข้าเจ้าก็ฮ้องร่ำไห้ไปต๋ามตางอยู่ใจ้ๆ กั๋นแล ตี้นั้น เจ้าราศีตังป้อแม่ตังสอง ก็ได้ยินเสียงเจ้าสุวรรณสามหากฮ้องไห้หาดังอั้น ก็กล่าวว่า ตถา ดูราเจ้าสุวรรณสามเหย ลูกฮักเจ้าอย่าได้เข้ามาในสถานตี้นี้ หากว่ามีอันตราย ตี้นั้นเจ้าสุวรรณสามก็จ๋ากับป้อแม่ตังสองแห่งต๋นว่า เป๋นสันใดอั้นจา ตี้นั้นเจ้าราศีก็กล่าวเซิงลูกแห่งต๋นได้ฮู้จุประก๋านแลนา เมื่อนั้นเจ้าสุวรรณสามได้กฎหมายฮู้แล้วว่า ป้อแม่แก้วตังสองได้ถูกต้องยังปิ๊ดงูเห่าตั๋วดำ ต๋าป้อแม่เตี้ยงจักบ่แต๊บ่สงสัยดังอั้น มหาสัตว์เจ้าก็กล่าวเซิงป้อแม่แห่งต๋นว่า ดูราป้อและแม่เป๋นเจ้า อย่าได้น้อยใจ๋ไปเต๊อะ ข้าผู้เป๋นลูก ก็จักอาสาอุปถากเลี้ยงป้อและแม่เป๋นเจ้าจัดแล ว่าอั้นแล้วเจ้าก็ปาเอาราศีตังสองคืนมาสู่ยังตี้อยู่อาสรมบทศาลาแลนา ตี้นั้นไปไปนามหาสัตว์เจ้า ก็เลี้ยงดูป้อแม่ตังสองอันต๋าหากบอดนั้น หื้อได้อยู่สวัสดีแล จุตตะโก แม่นมีคนมาใค่ฮู้ว่าเจ้าราศีตังสองนั้นมีกรรมวิบากอันจะหื้อได้งูเห่าก้าผู้ปิ๊ดสายต๋า หื้อได้บอดเสียดังอั้นนั้นจา ควรใค่จะกล่าวแก้ต๋ามธรรมว่า ในอดีตกาลจาติก่อนมานั้น เขือเจ้าราศีตังสอง ได้เกิดมาเป๋นหมอยาต๋า ตี้นั้นยังมีจายผู้นึ่งเป๋นพยาธิเจ็บต๋า ก็จ้างเขือตังสองหื้อยาต๋า และได้สัญญากั๋นว่า กั๋นหายดีแล้วดังอั้น ก็จะหื้อเข้าของเงินคำอั้นหั้นแล ตี้นั้นเขือตังสองก็ได้กระตำก๋านยาต๋า ตรัสว่าจักหายแล้วว่าอั้น อันว่าจายผู้เป๋นพยาธิเจ็บต๋าก็บ่ได้หื้อเข้าของสัมปัตติแก่เขือเจ้าตังสองสังสักอัน เป๋นดังกำว่าไว้ เขือตังสองผู้เป๋นหมอยานั้นก็ได้โกธามากนัก จึงแสร้งเอายาปิ๊ดมาใส่ต๋ายังจายผู้นั้น หื้อได้บอดเสีย ก็หากมีโดยประก๋านดังกล่าวนี้แลนา ตัสมา เหตุดังอั้น พระพุทธเจ้าหากได้เตสนาว่า กัลยาณกาเล กัลยาณัง ปาปะกาเล จะ ปาปะกันเต ดังนี้ ปุคคละหญิงจายตังหลายจุ่งสนำจ๋ำจื้อไว้ อย่าได้สร้างบาปกรรมอันใดไว้ กรรมนั้นหากเกิดจากก๋านกระตำ ก๋านสร้างกรรมดีเอาไว้กับต๋นก็จักได้ดีตอบสายได้สวัสดีนั้นแล ก๋านสร้างบาปกรรมบ่ดีเอาไว้ กรรมอันหยาบฮ้ายจักมาตอบใส่ คือต๋นได้เครื่องขี่จักเป๋นดังราศีตังสองนี้แลนา อันว่าเจ้าสุวรรณสามนั้นไส้ หากฮู้คุณปิตามารดา ก็เลี้ยงป้อแม่ตังสอง โดยหาลูกไม้หัวมัน ก็ตื่นเจ๊ามาก็เข้าไปสู่ป่า เจ้ามีเมตตาไมตรีต่อสัตว์นานา มีต้นว่าราชสีห์ เสือโคร่ง เสือเหลือง และจ๊างละมั่งกวางฟาน ต่างก็มาเป๋นปริวาร มหาสัตว์เจ้าก็โดยมีเมตตาธรรมนั้นแล เอกันเตวะสัง ยังมีในวันนึ่ง มหาสัตว์เจ้าสุวรรณสาม เข้าดงลามป่าไม้ ก็เปื้อว่าจักไปตักเอาน้ำ เจ้าก็เอาไหน้ำตั้งแบกไว้บนบ่า แล้วเตียวไปสู่ยังต้าน้ำหั้นแล ตันตา ในกาละนั้นเล่า ยังมีพญายักษ์เจ้าต๋นนึ่ง จื้อว่ากัมปิละ อยู่ในเมืองปาราณสี ตี้หั้นมันก็มีใจ๋ใค่กิ๋นจิ๊นกวางฟานมากนัก มันก็เถิ เอาธนูอันจุไปโดยยาพิษตังมวล ก็เข้าไปสู่ป่าละเนื้อ แสวงหาอาหารกั๋นไปรอดยังต้าน้ำ ตี้นั้นก็หันยังเจ้าสุวรรณสาม พร้อมตังหมู่เนื้อตังหลายมากนัก พญายักษ์หันดังอั้น มันก็คะนิงใจ๋ว่า มนุสสาตังหลายปอยมาอยู่จอมสัตว์นี้ บ่ลางว่าจักเป๋นเตปะไท้อันจะลือ หากว่ากูจักเข้าไปจิ่มใก้มันแล้ว มันปอยจักหนีไปก่อนจะแล กั๋นว่าพญายักษ์คะนิงใจ๋สันนั้นแล้ว ก็ว่าธนูยิงไปตี้มหาสัตว์เจ้าบัดเดี่ยวหั้นแล โสสะโล อันว่าธนูเล่มนั้นก็ไปถูกต้องเข้าปางซ้ายมหาสัตว์เจ้าหั้นแล ตี้นั้นหมู่สัตว์อันเป๋นปริวารตังมวล ก็ปากั๋นหนีเข้าป่าไม้ไปเสี้ยงจุตั๋วกั๋นแล ส่วนเจ้าสุวรรณสามอันถูกลูกธนูเสียบขำอยู่ข้างปางซ้าย รอดพ้นออกมาปางขวา ดังอั้นเจ้าก็ตั้งสติได้แล้ว ก็เอาไหน้ำวางไว้ เจ้าก็บ่มีใจ๋กั๋วต๋ายสักอันแลนา ตี้นั้นมหาสัตว์เจ้า ก็กวาดเอาทรายมากองกั๋นไว้แล้ว เจ้าก็กฎหมายสัตว์เต เกินนาเถิงคุณป้อแม่เจ้าตังสองแล้ว เจ้าก็นอนไหว้หน้าไปตางตี้ป้อแม่ต๋นอยู่ เจ้าก็ถ่มน้ำลายออกมาหากเป๋นไปโดยเลือดมากนัก เจ้าก็กล่าวว่า เป๋นปุคคละผู้ใดมาเป๋นเวรแก่กูอันจา กูบ่เกยได้สร้างกรรมเวรแก่ปุคคละผู้ใดสักเตื้อ ปอยว่ามายิงกูโดยปืนธนูอันเป๋นพิษ ผู้ตี้ยิงธนูนี้จักว่าหนีไปแล้วหรือว่า จักอยู่ตี้นี้อันจา มันประสงค์อันใดกับกูดังลือจา เมื่อนั้นพญายักษ์ได้ยินจากำเจ้าสุวรรณสามกล่าวสันนั้น มันก็คะนิงใจ๋ว่า ปุคคละผู้นี้คอยเป๋นผู้มีบุญบาปใบ้มากนัก แม่นว่ากูยิงโดยธนูพิษเสียบเข้า ปางข้างซ้ายรอดพ้นปางข้างขวา เจ็บปวดหลายนักแก่ มันก็บ่สังบ่โกธาอันจา มันปอยกล่าวกำอันเอ็นดูคุณามากนัก ปูนดีเป๋นตี้ฮักสันนี่หนอ มา กูจะเข้าไปใก้แล้ว จักถามดูหื้อฮู้ก่อนเต๊อะ ว่าอั้น กันว่าพญายักษ์คะนิงใจ๋สันนี้แล้ว ก็เตียวเข้าไปหายังตี้มหาสัตว์เจ้าแล้ว ก็ต้านเล่าจะถามว่า ดูราเจ้า กูบ้านตี้อยู่มีตี้ใด เป๋นลูกใผอันจา เจ้าจุ่งกล่าวมาหื้อเฮาฮู้ต๋ามมีแด่เต๊อะ ตี้นั้น เจ้าสุวรรณสามก็ไขกำงามบอกยักษ์ว่า เฮานี้นาจื้อว่าสุวรรณสาม เป๋นลูกแห่งตุงกุลาราศีและปาลิกาสินี อันป้อแม่แห่งข้าก็มีต๋าหากบอด ข้าก็ได้เลี้ยงขาตังสอง โดยอันหาหัวมันและลูกไม้ อันว่าลูกไม้ก็หาไว้อยู่อาสรม ปอว่าจะกิ๋นได้ไปรอด 7 วัน ส่วนว่าน้ำนั้นบัดนี้ก็บ่มีจะกิ๋นแล้วจะแล ข้านี้ก็หากมาตักเอาน้ำไปหื้อเจ้าตังสอง กันบ่มีน้ำจะกิ๋นบ่หลายวัน ดังอั้นป้อแม่ตังสองก็จักต๋ายไปแลแล อันว่าต้านมาญิงข้านี้มีพระสงฆ์อันใดจะลือ ตี้นั้นพญายักษ์ได้ยินกำมหาสัตว์เจ้ากล่าวว่าสันนั้น ก็มากิ๋นแหนงใจ๋มากนัก อันตี้ต๋นได้ยิงยังมหาสัตว์เจ้าคะนิงใจ๋ กันว่าเจ้านี้ต๋าย ป้อแม่ตังสองอันต๋าบอดก็จักต๋ายไป โดยเหตุว่าต๋าหากบอดอันจักไปไหนบ่ได้นั้นแล ตี้นั้นพญายักษ์ก็ถามหาตี้อยู่ป้อแม่แห่งมหาสัตว์เจ้า เจ้าสุวรรณสามก็บอกกล่าวคือแก่พญายักษ์ได้ฮู้โจพะกั๋นกันแล กันว่าพญายักษ์ได้ฮู้ยังตี้อยู่แห่งป้อแม่เจ้าแล้ว มันก็ไปไหว้ยังราศีตังสองว่าต๋นนี้ได้ยิงยังเจ้าสุวรรณสาม ราศีตังสองก็ได้ยินดังอั้นก็ปากั๋นฮ้องไห้เศร้าโศกมากนัก พญายักษ์กัมปิลา ก็มีกำเอ็นดูคุณายังเจ้าราศีตังสองมากนัก ก็เล่าลมว่า ดูราเขือเจ้าราศีตังสองเฮย อย่าได้น้อยใจ๋ไปนักเจ้นเต๊อะ กรรมอันข้าได้กระทำยังเจ้าราศียังเจ้าสุวรรณสามนั้น ข้าก็หากจักอุปถากฮักษาเลี้ยงดูยังเจ้าตังสองแตนยังเจ้าสุวรรณสามกันแล ว่าอั้นแล้วพญายักษ์ก็จูงมือราศีตังสองนั้นไปสู่ยังตี้อยู่เจ้าสุวรรณสาม อันนอนอยู่ริมแม่น้ำสมันตานาทีแลนา กันว่าราศีไปรอดแล้วตี้เจ้าสุวรรณสามอันเป๋นลูกของต๋นดังอั้นก็ปากั๋นฮ้องไห้ไปมา ควรอันสังเวชเอ็นดูมากนักแล้วก็เอามือลูบไปต๋ามเนื้อตั๋วแห่งลูกต๋น ก็ยังว่าอุ่นต๊องมืออยู่ เตโจอันว่าธาตุไฟและใจ๋ ยังบ่ขาดได้ต๋ายลืมคิงไปแล้ว เจ้าตังสองก็มากระทำสัจจะอธิษฐานแล้วก็กล่าวเป๋นคาถาว่า ยังจิตติกะตังปุญญัง ไมหังเจวาสัมเปนะเตนะสะเลนะวิสังสามัสสะทายาปิตุเต ดังนี้เป๋นต้น ข้าแต่เตวะเจ้า ตังหลาย กุสลัง ปุญญัง อันว่าบุญตังหลายอันใดอันนึ่ง อันป้อได้กระตำก็ดี กะตัง ปุญญัง อันว่าแม่ได้กระตำก็ดี เตจะ อานุภาพ อานิสงส์ บุญตังหลายฝูงนั้น ขอหื้อได้มาก้ำจูผู้ข้าอันได้ตกต่ำจ๋ามากนัก ได้มาระงับดับหายยังพิษอันฮ้ายนี้ คือแก่เจ้าสุวรรณสาม อันเป๋นลูกผู้มีกตัญญูกตเวทิตาต่อป้อแม่ คือได้หายจากพิษง้วน มีจีวิตคืนมาดังเก่าแด่เต๊อะ ตัสมิง ขะเณ ในขณะนั้นเล่ายังมีนางเตวดาเจ้าต๋นนึ่งอยู่จอมดอยกันตามาตนา ตี้นั้นนางเกยได้เป๋นแม่โพธิสัตว์เจ้ามาได้สามจาติก่อนแล้ว นางเตวดาต๋นนั้นก็ได้กระตำสัจจะอธิษฐานกล่าวเป๋นคาถาว่า ปะปะตา ยะขัง ปัณฑะมาตะโน สิสัง ปัณณะเนตะเส ดังนี้เป๋นต้น อาหัง อันว่ากูก็มาอยู่จอมดอยตี้นี้ ก็เหิงนานมากนัก ก็บ่หันปุคคละผู้ใดจักเป๋นตี้ฮักและจ๋ำเริญใจ๋แก่กู บ่มีแลเต้า มีแต่เจ้าสุวรรณสามต๋นเดียวนี้แล ภิวกรรม สัจจะอันนี้เตี้ยงแต๊ดังอั้น อันว่าพิษตังหลายฝูงนั้นจงคืนระงับดับหายไปจากต๋นเจ้าสุวรรณสามบัดนี้เต๊อะ โดยเตจะกรรมสัจจะอธิษฐาน แห่งเจ้าฤๅษีตังสองป้อแม่และนางเตวดาต๋นนั้น อันเกยได้เป๋นแม่เจ้าและจาติก่อนปางหลัง อันว่าพิษตังหลายแห่งปืนนั้นก็ระงับดับหายไปจากมหาสัตว์เจ้าบัดเดี๋ยวนั้นแล แม้นว่าสุดแต่ฮอยปืนนั้นก็หายไปเสี้ยงจักเล็งแล ผ่อดูก็บ่หัน กันว่าพิษและฮอยตังหลายหายแล้ว เจ้าสุวรรณสามก็ลุกมานั่งอยู่ตี้นั้นบ่เต้าแต่นั้น อันว่าต๋าฤๅษีเจ้าตังสองนั้นอันบอดบ่หัน ก็ปอยลวดแจ้งส่องขันดีดังปกติดังเก่าหั้นแล ขีญาอันบรมโพธิสัตว์เจ้าและฤๅษีตังสองป้อแม่ กันว่าป๊นจากกรรมนั้นแล้ว พระอาทิตย์ก็ขึ้นจากเขาอยู่กันตอน มหาสัตว์เจ้าสุวรรณสามก็เตสนาธรรม สั่งสอนยังพญายากัมปิละวัณฑุรา พญายักษ์เหย ผู้ข้าตั้งแต่นี้ไปไปหน้า เจ้าอย่าได้ฆ่าสัตว์ตัดจีวิต อันว่าสัตว์ตังหลายก็กั๋วต๋ายเหมือนกั๋นจุผู้ คือมีศีลห้าฮักษา กั๋นว่ายักขาผู้นั้นฮับเอากำมหาสัตว์เจ้าจุประก๋านแล้ว อัญจุลีกล่าวจาอำลามหาสัตว์เจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแล ส่วนว่าเจ้าสุวรรณสามกับตังเจ้าฤๅษีตังสอง อันเป๋นป้อแม่แห่งต๋นก็ปากั๋นคืนสู่ยังตี้อยู่อาสรม ก็เอากั๋นบำเพ็งสมณธรรม ฮักษาศีลภาวนาไปใจ๊ใจ๊ ก็บังเกิดได้ยังฌานสมาบัติและอภิญญาอันประเสริฐหั้นแล กั๋นว่าเมี้ยนอายุแห่งต๋นก็ได้ไปเกิดในจั๊นฟ้าพรหมโลกประเสริฐก็มีวันนั้นแล ตี้พระพุทธเจ้าจักจุมนุมมายังจาตกะอันนี้ อันว่ากัมปิลายักขะวันนั้นไส้ คือหากมาได้มหาอานันทะเถรในกาละบัดนี้แลนา อันว่านางเตวดาอันอยู่จอมเขากันทมานะนั้นไส้ คือหากมาได้นางอุปาลวนาเถรีแลนา เจ้าโกตุลราศีวันนั้นไส้ คือหากมาได้มหากัสสปะเถระต๋นเดียวในกาละบัดนี้แลนา ส่วนอันว่านางปาลิการาศีนั้นไส้ คือหากมาได้นางพันธกัมปิลาแลนา สุวรรณกุมารโล โลกนาโถ อันว่าเจ้าสุวรรณสามวันนั้นไส้ คือหากมาได้แก่ต๋นกูพระตถาคตะในกาละบัดนี้แลนา อันว่าจาตกะสุวรรณสามดวงผาเสริฐนี้ ปุคคละหญิงจายผู้ใด มีใจ๋ใส่ศรัทธา ได้แต้มได้เขียน ได้เฮียนได้ยินได้ฟังก็ดี ได้น้อมนำมาถวายเป๋นตาน ก้ำจูศาสนาพระพุทธเจ้าก็ดี อุตตมะทานัง หากเป๋นยอดตานอันผาเสริฐ จักปาหื้อเกิดสวัสดี ในจาตินี้และจาติหน้า ก็เตี้ยงว่าจักสมฤทธีจุนเยืองโจภะกั๋นบ่อย่าจัดแลนา เนธิตัง ขิยา อันกล่าวยังสุวรรณสาม อันเป๋นตาสัจจะตวนสาม อันย่ออันแควบก็บังคมสมเร็จเสน่ห์ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน โอกาสได้เตสน์เตสนาธรรมสุวรรณสาม ผูกต้วนสามก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย โอ้ อิดเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย เออ ยาวนักแก่เนาะ สองหน้าเต็มเลยนะ ธรรมสุวรรณสาม ยาวนักแก่ โอ้ อิดเหมือนกั๋นเนาะ เมื่อไหนได้เตสน์ธรรมยาว แล้วก็เตสน์ธรรมเมื่อเจ๊าเนี่ย โอ้ หายใจ๋บ่ค่อยต้องนะ ศรัทธาญาติโยม ต่อไปก็มาเหลียวผ่อเวลา ก็ยังมีเวลาเหลืออยู่ปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ว่าเนื้อหาใจ๋ความสำคัญของสุวรรณสาม มีเป๋นจาใดเนาะ เปิ้นก็กล่าวเถิงว่า ในอดีตจาตินั้นมีสหายสองคนนี่ มีความฮักใค่กั๋นมา ต่างก็ตั้งบ้านเฮือนอยู่ใก้เคียงกั๋น ไปมาหาสู่เสมอ แล้วก็ตังสองคนนี้ก็ตั้งใจ๋ว่า ถ้าฝ่ายนึ่งมีลูกสาว แถมฝ่ายนึ่งมีลูกจาย ก็จะหื้อแต่งงานกั๋น เปื้อตี้ครอบครัวตังสองจะได้ผูกพันใก้ชิดกั๋น บ่มีวันตี้จะเสื่อมคลาย อยู่ต่อมานี่ ฝ่ายนึ่งก็มีลูกจายจื้อว่าทุกุลกุมาร แถมฝ่ายนึ่งก็มีลูกสาวจื้อว่าปาลิกากุมารี ละอ่อนตังสองนั้นก็ต่างคนต่างขึ้นใหญ่มา ก็มีรูปร่างหน้าต๋าอันงาม มีสติผญาปัญญาอันฉลาดเฉลียว มีจิตใจ๋ตั้งมั่นอยู่ในศีลในธรรม เมื่อจ๋ำเริญใหญ่ขึ้นมาแล้วนี่ ป้อแม่ตังสองก็ตกลงได้ทำต๋ามตี้เกยได้ตั้งอกตั้งใจ๋ไว้ ก็หื้อลูกจายกับลูกสาวตึงสองบ้านได้แต่งงานกั๋น แต่ว่าทุกุลกุมารแล้วก็ปาลิกากุมารีต่างบอกกับป้อแม่ของตั๋วเก่าว่าบ่ต้องก๋านตี้จะแต่งงานกั๋น แม้ว่าจะฮู้ดีว่าฝ่ายนึ่งเป๋นคนดี มีรูปร่างหน้าต๋างดงาม เป๋นเปื้อนสนิทกั๋นตั้งแต่น้อยๆ ในตี้สุดนี่ป้อแม่ตังสองก็บ่ฟังกำลูกตังสอง ก็ปาลูกตังสองจัดก๋านแต่งงานหื้อจ๋นได้ แม้ว่าตุกุละกุมารแล้วก็ปาลิกากุมารีจะแต่งงานกั๋นแล้ว ก็ต่างคนต่างก็ประพฤติปฏิบัติเสมือนเป๋นเปื้อนกั๋นมา บ่เกยประพฤติต่อกั๋นฉันสามีภริยา ยิ่งไปกว่านั้นสองคนมีความปรารถนาตรงกั๋นว่า ประสงค์ตี้จะออกบวช บ่อยากดำเนินชีวิตอย่างจาวบ้านธรรมดา ซึ่งก็จะต้องพัวพันอยู่กับก๋านฆ่าสัตว์ตัดจีวิตเป๋นอาหาร เนาะ ได้ผิดศีลผิดธรรม เปื้อเป๋นก๋านป้องกั๋นตั๋วเก่า บ่หื้อได้เกิดมาเวียนว่ายต๋ายเกิดในวัฏสงสาร เมื่อได้อ้อนวอนป้อแม่ตังสองอยู่เป๋นเวลาเมินน่ะ ในตี้สุดตังสองก็ได้ฮับกำอนุญาตหื้อออกบวช ก็ปากั๋นเดินตางเข้าไปสู่ป่า แล้วก็อธิษฐานออกบวช นุ่งห่มผ้าย้อมเปือกไม้ ไว้มวยผมอย่างดาบส บำเพ็ญธรรมอยู่ในป่า ในศาลาตี้พญาอินตาหื้อวิสุกรรมเตวบุตรลงมาเนรมิต ก็ด้วยความเมตต๋าอันมั่นคงของตึงสองคน บรรดาสิงสารสัตว์ตี้อาศัยอยู่ในบริเวณนั้นต่างก็มีเมตต๋าจิตต่อกั๋น บ่ทำร้ายซึ่งกั๋นและกั๋น ต่างคนต่างก็หากิ๋นด้วยความสุขสำราญ อยู่มาวันนึ่งนี่ พญาอินตาธิราชก็มาเล็งหันอันตรายตี้จะได้เกิดแก่ตุกุละดาบสแล้วก็ปาลิกา ตาสินี ก็ตรัสแก่ดาบสว่า เฮานี่ได้เล็งหันว่าอันตรายจะเกิดแก่ต้าน ขอหื้อต้านได้มีลูกเปื้อตี้จะจ้วยปรนนิบัติในยามยากเต๊อะ ตุกุละดาบสก็ถามไปว่า เฮาได้บำเพ็ญพจน์เปื้อความหลุดป๊น เฮาจะมีบุตร เฮาจะมีลูกได้อย่างใด เฮาบ่ต้องก๋านดำเนินชีวิตอย่างจาวโลก ตี้จะทำหื้อต้องมาวนเวียนอยู่ในความตุ๊กข์แถม พระอินทร์ก็ตรัสว่า ต้านบ่จ๋ำเป๋นต้องประพฤติปฏิบัติอย่างจาวโลก แต่ต้านจ๋ำเป๋นต้องมีลูกไว้จ้วยเหลือปรนนิบัติ ขอหื้อเจื้อเฮาเต๊อะ ต้านเพียงแต่ว่าเอามือลูบต๊องนางปาลิกา นางก็จะตั้งครรภ์ โดยลูกในครรภ์นางก็จะได้เป๋นผู้ดูแลต้านตังสองต่อไป เมื่อพระอินทร์ตรัสดังอั้นแล้ว ตุกุละดาบสก็ได้ทำต๋าม ต่อมานางปาลิกาก็ตั้งครรภ์ แล้วก็ครบก๋ำเนิด ครบเดือน 10 เดือนแล้วก็ได้เกิดลูกออกมา มีผิวพรรณวรรณะ มีความงดงามดั่งทองคำบริสุทธิ์ ก็ได้จื้อว่าสุวรรณสาม ปาลิกาดาตปัสสินีก็ได้เลี้ยงดูสุวรรณสามจ๋นได้ใหญ่ขึ้นมาในป่า ก็มีบรรดาสัตว์น้อยสัตว์ใหญ่ นานาชนิดแวดล้อมเป๋นเปื้อนเล่นอยู่ ตั้งแต่ยังเป๋นละอ่อนอยู่ สุวรรณสามหมั่นสังเกตจดจ๋ำสิ่งตี้ป้อและแม่ได้ปฏิบัติ ดังเจ้นว่าก๋านได้ไปตักน้ำ ก๋านไปหาผลไม้เป๋นอาหาร เส้นตางตี้ไปหาน้ำและก็หาอาหาร สุวรรณสามก็พยายามได้จ้วยเหลือป้อและแม่กระทำกิจกรรมต่างๆ เต้าตี้จะทำได้ เปื้อหื้อป้อแม่ได้มีเวลาบำเพ็ญธรรมต๋ามตี้ประสงค์ ก็มีในวันนึ่ง ตุกุละดาบสและก็นางปาลิการสีนั้นก็ออกไปหาผลไม้ในป่า เผอิญวันนั้นนี่ฝนตก ตังสองก็ได้หลบอยู่ตี้ปื้นเก๊าไม้ใหญ่ ปื้นหั้นก็มีจอมปลวก โดยบ่ฮู้ว่าตี้จอมปลวกนั้นมีงูเห่าปิ๊ดอาศัยอยู่ น้ำฝนตี้จุ่มเสื้อผ้าก็ได้ไหลไปในฮูงู งูก็ตกใจ๋ ได้ป้นพิษออกมาป้องกั๋นตั๋ว ปิ๊ดของงูเข้าต๋าตังสอง ความร้ายกาจของปิ๊ดก็ทำหื้อดวงต๋านั้นบอดสนิทไปทันที ตุกุละดาบสและนางปาลิกาตาปสินีก็ได้บ่สามารถตี้จะปิ๊กไปหัน แล้วก็ปิ๊กไปเถิงศาลาอาสรมตี้พักได้ เพราะว่าบ่หันตาง ก็ได้ลูบๆ คลำๆ อยู่ตี้หั้น เขาตังสองก็ต้องได้เสียดวงต๋า เพราะว่ากรรมในจาติก่อน เมื่อครั้งตี้กุลดาบสเกิดเป๋นหมอฮักษาต๋า นางปาลิกาเกิดเป๋นภรรยา วันนึ่งหมอได้ฮักษาต๋าของเศรษฐีคนนึ่งจ๋นหายแล้ว แต่เศรษฐีบ่ยอมจ่ายก้าฮักษา ภรรยาก็บอกกับสามีว่า เยียะจาใดก็ได้ขึ้นมาอย่างนึ่ง หื้อมีฤทธิ์แฮงเอาไปใส่หื้อเศรษฐี แล้วก็บอกว่าต๋ายังหายบ่สนิท ขอหื้อเอายานี่ใส่ต๋า หมอป้อจายก็ทำต๋ามตี้ภรรยาบอก ฝ่ายเศรษฐีเจื้อในสรรพคุณยาของหมอ ก็ได้เอายานั้นไปตาตี้ต๋า ต๋าของเศรษฐีนั้นก็บอดสนิทในบ่าจ๊า บาปตี้ทำไว้ในจาติก่อนๆ ได้ส่งผลหื้อเขาตังสองคนต๋าบอดไปในจาตินี้ ฝ่ายสุวรรณสามนี่ ได้ทาป้อแม่ปิ๊กมาอยู่ตี้อาสรม มืดค่ำแล้วก็บ่หันมา ก็เลยออกเซาะหา ในตี้สุดก็ไปปะป้อแม่วนเวียนอยู่ตี้ข้างจอมปลวก เพราะว่าต๋านั้นบอดแล้ว บ่สามารถตี้จะปิ๊กได้ ก็ถามว่าเกิดอะหยังขึ้น ป้อแม่ก็เลยเล่าหื้อฟัง สุวรรณสามก็ไห้แล้วก็ใค่หัว ป้อแม่ก็ถามว่าเหตุใดไห้แล้วก็ใค่หัว สุวรรณสามก็ตอบว่า ตี้ลูกไห้เพราะเสียใจ๋ตี้ป้อแม่นั้นต๋าบอด ตี้ใค่หัวนั้นเพราะลูกดีใจ๋ตี้ลูกจะได้ปรนนิบัติดูแลตอบแตนป้อคุณป้อป้อคุณแม่ตี้เลี้ยงลูกมา ป้อกับแม่อย่าได้ตุ๊กใจ๋หยังไปเลย ลูกก็จะได้ปรนนิบัติบ่หื้อป้อแม่ต้องได้เดือดฮ้อนแต่อย่างใด จากนั้นสุวรรณสามก็ปาป้อกับแม่ปิ๊กไปยังอาสรมศาลา แล้วก็จัดหาเจื้อกมาผูกโยงไว้สำหรับป้อแม่จะได้ใจ๊เป๋นฮาว เดินไปเดินมาทำอะหยังได้สะดวกสบาย ตึงวันตึงวันเจ้าสุวรรณสามก็จะไปตักน้ำมาหื้อป้อแม่ได้ดื่มได้อาบ ไปหาผลหมากรากไม้ในป่ามาหื้อป้อแม่ได้กิ๋น เวลาตี้สุวรรณสามออกป่าหาผลไม้เนี่ย บรรดาสัตว์ตังหลายจะปากั๋นมาแวดล้อมด้วยความไว้วางใจ๋ เพราะว่าสุวรรณสามเป๋นผู้ตี้มีความเมตต๋า บ่เกยทำร้าย บ่เกยทำอันตรายแก่ฝูงสัตว์ สุวรรณสามก็มีเปื้อนแวดล้อมเป๋นบรรดาสัตว์สิ่งหิ่งห้อยตังหลาย ป้อแม่ตึงสามก็มีความสุขสงบปราศจากความตุ๊กข์เฮือดฮ้อนใจ๋ มีวันนึ่ง พระราชาแห่งเมืองปาราณสีมีนามว่ากัมปิละยักขราช เป๋นผู้ชอบออกป่าล่าสัตว์ พระองค์ได้เสด็จออกป่าล่าสัตว์ มาเถิงบริเวณต้าน้ำตี้สุวรรณสามได้มาตักน้ำไปหื้อป้อหื้อแม่ พระราชาก็มาสังเกตหันฮอยตี๋นสัตว์มีไปในทั่วบริเวณ ก็ได้ดักตี้จะยิงสัตว์ในบริเวณตี้มากิ๋นน้ำ ขณะนั้นในสุวรรณสามนำหม้อน้ำมาตักน้ำ เอาไปใจ๊ตี้อาสรมดังตึงวันตึงวันตี้เกยได้ปฏิบัติมา แล้วก็มีฝูงสัตว์ตังหลายมาตวย พระราชาทอดพระเนตรแล้วก็แปลกใจ๋ว่า สุวรรณสามนี่เป๋นมนุษย์กาว่าเป๋นเตวดา เหตุใดเดินมาอยู่กับสัตว์ คันจะเข้าไปถามก็เก๋งว่าสุวรรณสามจะตกใจ๋หนี จะบ่ได้ตั๋วก็กึ๊ดว่าจะยิงด้วยธนูหื้อหมดก๋ำลังก่อน แล้วก็ก้อยไปยับตั๋วเอาไว้ถาม เมื่อสุวรรณสามลงไปตักน้ำ ก๋ำลังเดินตี้จะปิ๊กไปยังอาสรม พญากัมปิละยักขราชก็เล็งธนูอาบด้วยยาพิษ ยิงไปก็ไปถูกตี้ลำตั๋วตางซ้ายทะลุไปตางขวา สุวรรณสามก้มลงกับปื๊นแต่ยังบ่ต๋ายก็เอ่ยว่า โอ้ เนื้อเฮาก็บ่ได้กิ๋น หนังเฮาก็เอาไปเยียะหยังก็บ่ได้ จะยิงเฮาไปเยียะใด คนตี้ยิงนี่จะหนีไปกาว่าซ่อนตั๋วเก่าอยู่ กัมปิละยักขราชได้ยินวาจ๋าอันอ่อนหวานก็แปลกใจ๋ กึ๊ดในใจ๋ว่า หนุ่มน้อยคนนี้เป๋นใผ ถูกเฮายิงแล้วก็ยังบ่โกรธเคือง กลับใจ๊ถ้อยกำอันอ่อนหวาน แตนตี้จะด่าจะว่าด้วยความโกรธความแค้น เฮาต้องแสดงตั๋วหื้อเขาได้ฮู้ได้หัน กึ๊ดดังอั้นแล้ว พระราชาก็เสด็จออกจากตี้ซุ่มไปประทับอยู่ข้างๆ สุวรรณสาม แล้วก็ตรัสว่า เฮานี้ได้จื้อว่ากัมปิละยักขราช เป๋นพระราชาแห่งเมืองปาราณสี เจ้าเป๋นใผ มาเยียะหยังอยู่ในป่าตี้นี่ เจ้าสุวรรณสามก็ตอบไปต๋ามความจริงว่า เฮานี่เป๋นลูกของดาบสจื้อว่าสุวรรณสาม พระองค์มายิงข้าพเจ้านี่เป๋นด้วยธนูพิษ ได้ฮับความเจ็บปวดอย่างสาหัส พระองค์ประสงค์อะหยังตี้มายิงข้าพเจ้า พระราชาบ่กล้าตอบต๋ามความเป๋นจริง ก็แสร้งตอบไปว่า เฮาตั้งใจ๋จะยิงกวางยิงเนื้อเป๋นอาหาร แต่ว่าเจ้าน่ะ ได้เดินมาตี้ตั๊ดกวางนี่ ก็ตะเมื่อมันหนีไป เฮาโขด เฮาก็เลยยิง สุวรรณสามก็แย้งว่า เหตุใดพระองค์ตรัสอย่างอั้น บรรดาสัตว์ตังหลายในป่านี้บ่เกยกั๋วข้าพเจ้า บ่เกยได้วิ่งหนีข้าพเจ้าเลย สัตว์ตังหลายเป๋นเปื้อนของข้าพเจ้า พระราชาทรงละอายพระทัยตี้ตรัสอย่างอั้นแก่สุวรรณสามผู้ถูกยิงโดยปราศจากความผิด ก็ตรัสต๋ามความจริงว่า เป๋นความจริงต๋ามตี้เจ้าว่า สัตว์ตังหลายบ่ได้กั๋วภัยจากเจ้า เฮายิงเจ้าเพราะความโง่เขลาเบาปัญญา เฮานี่อยู่กับ และเจ้านี่อยู่กับใผในป่านี้ ตักน้ำไปหื้อใผ เจ้าสุวรรณสามก็เลือดก็ออกจากปากจากดัง ก็ตอบพระราชาไปว่า ข้าพเจ้านี่อยู่กับป้อกับแม่ ต๋าบอดอยู่ในอาศรมศาลาในป่านี้ เฮานี่ได้ทำหน้าตี้ปรนนิบัติดูแลป้อแม่ หาน้ำและอาหารสำหรับต้านตังสอง เมื่อข้าพเจ้ามาถูกยิงอย่างอี้ ป้อแม่ก็จะบ่มีใผได้ปรนนิบัติดูแล แหมบ่เกิน 6 วันนี่ ป้อแม่ก็บ่มีน้ำกิ๋น ป้อแม่ก็บ่มีอาหารก๋านกิ๋น เพราะว่าข้าพเจ้าได้เสี้ยงจีวิตไป โอ้ ก็มาเป๋นตุ๊กอกตุ๊กใจ๋ ป้อแม่ก็จะมาต๋ายลอ เพราะข้าโดนยิง เจ้าสุวรรณสามก็ลำพึงลำพันอู้แล้วก็ไห้ด้วยความตุ๊กอกตุ๊กใจ๋ พระราชาได้ยินดังอั้นก็เสียอกเสียใจ๋ ก็นึกว่าเฮาได้ทำร้ายสุวรรณสามผู้มีความกตัญญูสูงสุด ผู้ตี้บ่เคยทำอันตรายต่อสิ่งใดๆ แม้กระทั่งสัตว์สิ่งหิ่งห้อย ก็เลยอู้กับเจ้าสุวรรณสามว่า ต้านนี่อย่าได้กังวลใจ๋ไปเลย สุวรรณสามเหย เฮานี่จะฮับดูแลปรนนิบัติป้อแม่ของต้านหื้อเหมือนกับตี้ต้านได้เกยทำมา บอกเฮาเต๊อะว่าป้อแม่ของต้านอยู่ตี้ไหน สุวรรณสามก็บอกว่า จากนี่ไปบ่ไก๋ อยู่ในศาลา ก็ขอหื้อไปหาเต๊อะ พระราชาก็ตรัสบอกหื้อสุวรรณสามว่าจะสั่งกำยังไปหาป้อหาแม่ ก็สุวรรณสามก็ขอพระราชาบอกป้อบอกแม่ได้ฝากกราบลาป้อกับแม่ตวยเน่อ เมื่อสุวรรณสามได้ประนมมือกราบลงแล้วก็สลบไปด้วยยาพิษ ลมหายใจ๋ก็หยุด มือเท้าร่างก๋ายก็เย็นไปต๋ามก๋ำลังของยาพิษ พระราชาทรงเศร้าพระทัยก็ลำนึงเถิงกรรมอันหนักตี้ได้ก่อในครั้งนี้ ก็ระนึกในใจ๋ว่า ตางเดียวตี้จะจ้วยผ่อนบาปหื้อจากหนักก๋ายเป๋นเบาพระองค์ได้ ก็คือไปปรนนิบัติต๋ามวาจ๋าตี้สัญญาไว้กับสุวรรณสาม คือไปปรนนิบัติดูแลป้อแม่สุวรรณสามเหมือนตี้สุวรรณสามได้เกยกระตำมา พระราชากัปปิลยักขราชก็นำเอาหม้อน้ำตี้สุวรรณสามตักน้ำเดินตางไปตี้ศาลาอาศรมตี้ป้อแม่อยู่ ตุลดาบสได้ยินเสียงฝีเท้าของพระราชาก็ร้องห้ามขึ้นว่า อันนั้นเป๋นใผ บ่ใจ้สุวรรณสามลูกเฮา ลูกเฮาเดินฝีเท้านี่ยังเบา บ่ใจ้ก้าวหนักอย่างอี้ พระราชาบ่กล้าบอกไปในทันทีว่าพระองค์ยิงสุวรรณสามต๋าย ก็บอกเพียงว่าเฮานี่เป๋นพระราชาแห่งเมืองปาราณสี มาแอ่วยิงสัตว์ในป่านี้ ดาบสก็เจิญพระราชาหื้อไปเสวยผลไม้ แล้วก็เล่าว่า บุตรจายตั๋วเก่าจื้อสุวรรณสามเป๋นผู้ดูแลจัดหาอาหารไว้ ขณะนี้สุวรรณสามได้ออกไปตักน้ำปู๊น แหมสักกำก็จะปิ๊กมาละกา นี่ พระราชาก็เลยจ๋ำเป๋นได้อู้ไปว่าสุวรรณสามบ่ปิ๊กมาแล้ว บัดนี้สุวรรณสามถูกธนูของเฮาเถิงแก่ความต๋าย ดาบสตังสองได้ยินดังอั้นก็เสียอกเสียใจ๋ นางปาริกา ทีแรกนั้นก็โขดตี้พระราชายิงสุวรรณสาม แต่ทุกุลดาบสได้ปลอบเร้าว่า นึกว่าเป๋นกรรมของสุวรรณสามเหียเต๊อะ เฮาตังสองนั้นก็สำรวมจิตจะไปโขดพระราชา เพราะพระราชาก็ได้ยอมฮับผิดแล้ว พระราชาก็ตรัสไปว่า เฮาต้านตังสองอย่าได้กังวลไป ข้าพเจ้าได้สัญญากับสุวรรณสามแล้วว่าจะปรนนิบัติต้านตังสองหื้อเหมือนกับตี้สุวรรณสามได้เกยทำมาทุกประก๋าน ดาบสตังสองก็อ้อนวอนพระราชา ขอหื้อปาไปตี้สุวรรณสามนอนต๋าย เปื้อตี้จะได้สัมผัสลูบกำลูกเป๋นครั้งสุดท้าย พระราชาก็ปาไป ครั้นไปเถิงตี้สุวรรณสามนอนอยู่ ปาลิกาผู้เป๋นแม่ก็ซ้อนมือลูกเอามาวางไว้บนตัก ทุกุลดาบสก็ซ้อนเอาศีรษะของสุวรรณสามเอาไว้บนตัก ก็ปากั๋นรำพึงรำพันสุวรรณสามด้วยความโศกความเศร้า นางปาลิกาผู้เป๋นแม่ก็มากำยังบริเวณหน้าอกของเจ้าสุวรรณสาม ก็ฮู้สึกว่ายังอุ่นอยู่ ก็กึ๊ดว่าลูกอาจจะเปียงว่าสลบไปบ่เถิงต๋าย นางก็ตั้งสัตยาธิษฐานว่า สุวรรณสามนี่ ผู้เป๋นลูกของเฮาได้ประพฤติดีมาตลอดเวลา มีความกตัญญูกตเวทิตาต่อป้อต่อแม่ เฮาฮักสุวรรณสามยิ่งกว่าจีวิตของเฮา โดยสัจจะวาจานี้ขอหื้อปิ๊ษธนูจงคลายออกไป ด้วยบุญกุศลตี้สุวรรณสามได้เลี้ยงดูป้อแม่มา ขออานุภาพบุญกุศลนั้นบันดาลหื้อสุวรรณสามฟื้นคืนมาเต๊อะ เมื่อนางได้ตั้งสัตยาธิษฐานแล้ว ก็ได้เอาสุวรรณสามฟื้นก๋ายไปข้างนึ่งนอนอยู่ ทุกุลดาบสก็ตั้งสัจจะอธิษฐานอย่างเดียวกั๋น แล้วก็เอาสุวรรณสามฟื้นไปแถมข้างนึ่ง ฝ่ายนางเทพธิดาสุนทรีผู้ดูแลอยู่บนยอดเขาคันธมาศก็ได้ตั้งสัจจะอธิษฐานว่า เฮาได้ทำหน้าตี้ฮักษาเขาคันธมาศมาเป๋นเวลาเมิน เฮาฮักสุวรรณสามเป๋นผู้มีเมตต๋าจิตและมีความกตัญญูยิ่งกว่าใผ ด้วยสัจจะวาจานี้ขอหื้อปิ๊ษจุ่งหายไป ทันใดนั้นสุวรรณสามก็ฟื้นคืนมา หายจากปิ๊ษธนู ยิ่งกว่านั้นดวงต๋าของป้อกับแม่สุวรรณสามก็ปิ๊กมาผ่อได้เหมือนเก่า พระราชาก็พิศวงงงงวย ก็ตรัสถามสุวรรณสามว่าฟื้นคืนมาได้จาใด สุวรรณสามก็เลยตอบไปว่า บุคคลใดเลี้ยงดูปรนนิบัติบิดามารดาด้วยความรักใคร่เอาใจ๋ใส่ เตวดาและมนุษย์ย่อมจ้วยเหลือคุ้มครองบุคคลนั้น นักปราชญ์ย่อมสรรเสริญ แม้เมื่อต๋ายไปแล้วบุคคลนั้นก็จะได้ไปบังเกิดในสวรรค์ เสวยผลบุญแห่งความกตัญญูกตเวทิตาของต๋น พญากบิลยักขราชได้ยินดังอั้นก็จื้นจมโสมนัส ตรัสกับเจ้าสุวรรณสามว่า ต้านทำหื้อจิตใจ๋และดวงต๋าของข้าพเจ้านั้นสว่างไสว ข้าพเจ้าได้มองหันธรรม ต่อไปนี้ข้าพเจ้าจะฮักษาศีล และบำเพ็ญกุศล กิจจะเบียดเบียนต่อสัตว์นั้นบ่มี พระราชานั้นก็ได้ตรัสขอขมาลาโต้ษ ก็ปิ๊กไปบ้านไปเมืองปาราณสี ฝ่ายสุวรรณสามก็เลี้ยงดูปรนนิบัติป้อแม่ บำเพ็ญเพียรในตางธรรม เมื่อสิ้นชีพก็ได้ไปเกิดในพรหมโลกร่วมกับป้อกับแม่ โดยกุศลกรรมตี้ได้กระตำมา คือความเมตต๋ากรุณาต่อมนุษย์และสัตว์ตังหลาย และก็ความกตัญญูกตเวทิตาต่อบิดามารดา อันเป๋นกุศลกรรมอันสูงสุดตี้ลูกเต้าได้พึงกระทำต่อบิดามารดา เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็สุวรรณสามเนาะ สุวรรณสาม ผู้ยิ่งด้วยเมตตาบารมีเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ม่วนเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม พระเจ้า 10 จาติ ก็เล่าเป๋นจาติเป๋นจาติ เตสน์ธรรมแล้วก็จะเล่าหื้อศรัทธาญาติโยมต้านตังหลายเป๋นจาติเป๋นจาติไป อันนี้ก็มาเถิงจาติตี้สามเนาะ สุวรรณสาม เตจะสุ นี่ ได้ผ่านไปแล้วสามคาถาแล้ว เตจะสุ ต่อไปก็จะเป๋นจาติตี้สี่ เน คือเนมิราช ก็ก้อยฟังต่อไปในวันพุธต่อๆ ไปเนาะ เอาละเนาะ ศรัทธาญาติโยม อาตมาภาพมาเหลียวผ่อ เวลาก็มีสัก 10 กว่านาที ก็จะเปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตางใดก็โทรมาได้เน่อ ศรัทธาญาติโยมต้านตังหลาย 086 0865878177 เอา จะเป๋นใผตังใดอยู่ตังใด ผลก๋านฮับฟังเป๋นจาใดพ่องก็โทรมาได้เน่อ ศรัทธาญาติโยม เอา ฮับสายแรก เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โยมแม่สายทองโทรมาจากพัฒนาการนะเจ้า สุวรรณสามนี่ก็ยาวนักแกแต่เจ้า โอ้ ยาวนักแก ฟังเจ้าแหละนะเจ้า หื้อกำลังใจ๋ท่านพระครูเน่อ ติดต๋ามนะเจ้า สาธุโมทนา เจ้า สาธุ สาธุเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย มโนงละปูนเน่อ โอ้ ติดต๋ามธรรม ได้ไหว้พระต่อท่านพระครูแต่เจ๊ามา ได้ฟังธรรมผูกถ้วนสามเนาะเจ้า สุวรรณสามเนี่ย โอ้ เตือนสติคนทุกคนเน่อ ธรรมผูกนี้นะเจ้า โอ้ เลี้ยงป้อเลี้ยงแม่ กตัญญูต่อป้อต่อแม่ เป๋นผลดีต่อ ถึงจะต๋ายก็บ่ต๋ายสักกำเนาะ ท่านพระครูเจ้า จ้า ต๋ายแล้วก็ฟื้นมาได้อยู่ เจ้า บุญกุศลป้อแม่ฮักษา เจ้า กราบไหว้สาเด้อท่านพระครู สาธุโมทนา เจ้า สาธุ สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า ท่านพระครู โอ้ย ฟังม่วนแต๊ม่วนว่า ประเดี๋ยวก็หันเป๋นแสดงอย่างอีเจเล่นเนาะ เออ นั่นนะกั๋นเนาะ โอ้ย ม่วนแต๊ม่วนว่า จะไปเถิงใดเถิงว่าเดี๋ยวนี้เนาะ ท่านพระครูเนาะ ก็นั่นนะกา ก็ฟังต่อไป ต๋ายแล้วก็ยังคืนเนาะ บุญมีต๋ายแล้วก็ยังคืนได้อยู่เนาะ นะ อานิสงส์ได้เลี้ยงป้อเลี้ยงแม่เนาะ น่าจะ โอ้ย ดีจริงแต๊เน่อ ท่านพระครูเนาะ ชัดเจนดีเนาะ เออ หลุดไปแล้ว อุ๊ยอินหลุดไปแล้ว อ้าว 0865878177 0865878177 เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู ครับ มาแล้ว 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 เออ ผู้มีบุญ เตี้ยงจักหนุนเตื้อมก๊ำ เออ ได้ล่วงล้ำภัยมาร แตนตี้เปิ้นจะต๋าย แต่ปรากฏว่าด้วยบุญจกหนุนบุญจ้วย แฮงอธิษฐานป้อแม่ และแฮงนางเตวดา ก็จึงทำหื้อเปิ้นฟื้นคืนสติคืนมา เออ พระพุทธเจ้าของเฮานี่กว่าตี้เปิ้นจะบรรลุธรรม กว่าจะได้เป๋นองค์สมเด็จสัมมาสัมพุทธเจ้า บ่ใจ้เรื่องง่ายๆ เนาะครับเนาะ โอ้ ได้เกิดมากู้เป๋นกู้อย่างเนาะ กู้อย่างกู้อัน แต่ละจาติ บ่ใจ้ว่าจะได้อยู่สุขสบายเหมือนมนุษย์คนเฮาทั่วไป ต้องเผชิญต่างๆ ทุกขเวทนา จ๋นมาเถิงขนาดได้เป๋นพระพุทธเจ้า ก็ยังถูกพระเตวทัตพ่อง ได้ถูกด่าพ่อง อะหยังพ่องนะ ขนาดป๊นโลกแล้วยังบ่ป๊นก๋านนินทา ถูกด่าใส่ร้ายต่างๆ ก็คนเฮานี่มันกว่าจะสร้างบุญได้เนาะครับเนาะ โอ้ กว่าจะต้านเป๋นผู้นำคนได้นี่ ตึงโดนสัพพะอย่างนาเนาะ ครับ ครับ สัพพะอย่าง ถ้าใผบ่อดบ่ทนก็บ่รอด ครับ ก็เป๋นก๋ำลังใจ๋อันต้านอาจ๋ารย์ต้านพระครูนะครับ ครับ ผม สาธุโมทนาครับ ครับ ผมกราบไหว้สาครับ 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน กราบไหว้สาเจ้าต้านพระครู ต้านตับเตานะเจ้า ถ้ำตับเตา ชัยปราการ เจ้า ฟังแม่ตี 3 มาแล้วเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอา ฮับสายต่อไป เจริญปอน ก ช้าไหว้สาเจ้า ยังฟังอยู่เน่อ จากตี้ไหนแม่ นันทาราม อำเภอฝาง แม่ยงศรี นันทารามฝางเนาะ เจ้า เจ้า ฟังกี่ครั้งก็ตึงบ่ก้าเนาะ ต้านพระครูเนาะ ฟังเมื่อใดก็ โอ้ ฟังธรรมะมันไปก้าจะได้ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน จากเวียงหนองล่อง เวียงหนองล่อง เจ้า นี่ชัดเจนดีเนาะ ใก้สถานีหั้นน่ะเนาะ เจ้า เป๋นใดพ่องฟังธรรม ฟังกู้ต๋นกู้องค์เจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า สาธุเจ้า บุญฮักษาเน่อ เจ้า 0865878177 อ้าว หื้อได้เก้าสายวันนี้ อ้าว หื้อได้เก้าสาย เจริญปอน ไหว้สาเจ้า จากตางใด แม่บัวคำ แม่งอนฝางเจ้า ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าแล้วเนาะ เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า อ้าว ฮับแถมสาย อ้าว เจริญปอน กราบไหว้สาเจ้าต้านพระครู หนองบัว หนองบัว เจ้า ปู๊ดตี้แล้วต้านบ่มาสักกำแต๊ ปู๊ดแล้ว ปู๊ดแล้ว เฮาไปไหนฮะ ปู๊ดแล้วฮะ โอ้โห เออ มันน่ะปู๊ดแล้ว มันวันศีลเนาะ เออ แต๊กั๋นเนาะ มันตรงกับเป็งปู๊ด เจ้า ตรงกับเป็งปู๊ด มันน่ะ มันตรงกับเป็งปู๊ด นั่นจ้ะ จ๋นเปิ้นลืมว่าตั๋วเก่าไปไหน ติดต๋ามตลอดนะต้านพระครู สาธุโมทนาเน่อ ฟังกั๋นไปเรื่อยๆ เจ้า ชัดเจนดีเจ้า สาธุ กราบไหว้สาเจ้า สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยม ขออนุญาตยกหูก่อนเนาะ ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่ ก็จะสรุปสายเนาะ ศรัทธาญาติโยมต้านตังหลาย สายแรกก็มาจากแม่สายทองเนาะ แม่สายทอง ห้วยกาญ สายตี้สองจากแม่สุขแก้ว ศรีเตี้ย สายตี้สามจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้สี่จากพระอาวลักษณ์วัดสันเหมือง แล้วก็สายตี้ห้าจากถ้ำตับเตาชัยปราการ สายตี้หกจากนันทารามเมืองฝาง โอ้ คล้องจองกั๋นจะดีแต๊ ถ้ำตับเตาชัยปราการ นันทารามเมืองฝาง สายตี้เจ็ดจากเวียงหนองล่องเนาะ แล้วก็สายตี้แปด สายตี้แปดจากแม่บัวคำเมืองฝาง สายตี้เก้าจากหนองบัวชัยปราการ โอ้ วันนี้สายเหนือนักเนาะ วันนี้นะเนาะ ตังชัยปราการเมืองฝาง วันนี้มือแม่น โอ้ วันนี้มือแม่น ก็เก้าสาย ก็สาธุอนุโมทนา ก่อนตี้จะจากลากั๋นไปนั้นก็ฝากข่าวประชาสัมพันธ์เนาะ ของตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้ฝากประชาสัมพันธ์เน่อกับศรัทธานาบุญตี้ได้สดับรับฟัง เจิญจวนประชาชน ศรัทธาต้านตังหลายได้ฮ่วมแฮงฮ่วมใจ๋ ศรัทธาประชาชนแล้วก็พระสงฆ์สามเณรได้ฮ่วมใจ๋สามัคคีสร้างบันไดขึ้นม่อนพระธาตุศรีสองเมืองฝั่งเจียงฮายด้านทิศเหนือ โดยตี้จะเริ่มปฐมฤกษ์ลงจอบแรกวันอังคารตี้ 1 มีนาคม พุทธศักราช 2565 ตรงกับแฮม 13 ค่ำเดือน 5 เหนือ เวลา 9 โมง 39 นาที จากนั้นก็จะสร้างเรื่อยไปจ๋นแล้วเสร็จ ก็เจิญจวนศรัทธาประชาชน ก็ได้กระจายความสามารถเนาะ ศรัทธาญาติโยมได้กระจายแฮง โดยมีส่วนร่วม โดยแบ่งก๋านต๋ามทำวันเกิดของตั๋วเก่า อย่างเช่นว่าวันอังคารตี้ 1 นี่ เป๋นคนเกิดวันอังคาร คนใดตี้เกิดวันอังคารก็มาจ้วยกั๋น แถมวัน วันตี้ 2 ก็เป๋นวันปุ๊ด คนตี้เกิดวันปุ๊ดก็จ้วยกั๋นแถม ใผเกิดวันผัดวันต่อไปก็จ้วยกั๋นแถม เอี้ย ศรัทธาญาติโยมเปลี่ยนกั๋นจ๋นแล้วเสร็จ ก็หื้อเตรียมขอบกอุปกรณ์ไปตวยเนาะ เตรียมขอบก เตรียมเสียม เตรียมพั่ว เตรียมสะแลง เตรียมอันตี้โกนปูนเนาะ จ้วยกั๋น เปื้อตี้จะได้สร้างความสามัคคีเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็หื้อมันแล้วเสร็จก่อนวันตี้ 15 ภายในวันตี้ 15 เปื้อตี้จะได้เตรียมก๋านเนาะ ยกยอดฉัตร เตรียมก๋านตี้จะได้ถวายตาน ได้อบรมสมโภช เพราะฉะนั้นวันตี้ 1 มีนานี้ก็เจิญจวนเนาะ เวลา 9 โมง 39 นาที จะมีพิธีปฐมฤกษ์ลงจอบแรกในก๋านสร้างหนตาง ก๋านสร้างคันได ฝั่งตางเจียงฮาย คือฝั่งตางทิศเหนือ อย่างตี้ว่าตะกี้ ใผตี้เกิดวันอังคารก็ไปวันอังคาร ใผตี้เกิดวันปุ๊ดก็ไปวันปุ๊ดเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ก็ฝากข่าวประชาสัมพันธ์หื้อกับศรัทธาญาติโยมเนาะ ได้สดับฮับฟังกั๋น ก็ไปจ้วยกั๋นเนาะ แล้วก็ฟังในรายก๋านต่อๆ ไปของครูบาอาจ๋ารย์ตี้เปิ้นจะได้มาประชาสัมพันธ์งานบุญ เอาละเนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพ ตุ๊เจ้าสันมณะก็ได้เถิงเวลาตี้จะนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาฟังกั๋นแถมในรายก๋านมรดกธรรมปื๊นบ้านล้านนา วันนี้อาตมาภาพขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังมา ตี้ลืมบ่ได้ก็ขอบคุณเจ้าหน้าตี้เจ้าพนักงานทุกคลื่นทุกสถานีตี้ได้มาเปิดฮับเอาสัญญาณเสียงในเจ๊าวันนี้ออกหื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย จุ่งมีความสุขความสวัสดีเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุ